전 장군입니다. 근데 장모님 털 좀 깎이든지 씻기든지 해야 될 것 같아. 알았어. 여기 앉아. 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 그렇지. 이게 목털만 좀 자를게. 얼굴이랑. 털 잘라놓으래. 이거 장군이 아는 거야? 응? 고객님, 고객님 저는 사료도 드려요. 앉아요. 네, 고객님 사료 좋아하시나 보다. 네, 사료 좋아하세요? 와, 저희 미용실은 사료도 드리거든요. 맛있으세요? 좋았어요. 보세요. 응? 당근아 일로 와. 어머, 이게 뭔 살이야? 어머, 이게 뭔 살이야? 앉으세요. 앉아. 응? 착해. 착해. 동화 안 가고. 동화 안 가고 알아서 앉아있어 여기. 이렇게 예쁜 강아지가 있어. 응? 되게 착해. 되게 이렇게 착해. 응? 당근이 앉으세요. 착한 거 줘야겠다. 그래, 착한 거 줘야겠다. 일로 오세요 빨리. 이거 해야 돼. 너 이거 안 하면 못해. 안 하면 밥 못 먹어. 멀찌감치 떨어져가지고 그냥 앉아. 오. 편한가? 응? 이렇게 깔끔하게 생겨도 돼? 어이구. 먹고 싶어요. 알겠어, 줄게요. 삼켰어? 씹어 먹어야지.